লম্বিয়াটা আসিগলা পুরা হাতে হবার লাভলে দেখ তো এটা কেনতা হয়েছে যে পড়মি গা রাতি অর্ধরে রতি শেষরে বহ মন কলা শ্বশুর ঠারে বুয়া দুয়ার মা হেন্তা ବି হচ্ছে ଏବେ ই বহ মানে ବି हे भगवान আর नहीं कहि पाना सारे मुहे आज्ञा एते प्रश्न देले खाली प्रश्न कहमी बोले आपन को भल लागबा भगवान सखा राति अर्धरे रति शेषरे बह मन करूचे ससुर ठारे है तो दुती गो बाबू केनारे जो थला केनारे की बात इरा केनता खिचे जानि जगा केनता हिचे गो आगो पंच पांडव जे द्रौपदी देवी को अरे विवाह होइथिले धन आगो पंच पांडव जे द्रौपदी देवी को विवाह होइथिले धन ई पांची जण गुडी शर्त रखि दिली का सदर का बोली तो सर्वप्रथम रे युधिष्ठिर देव गुते रात्रि ताकर संगे कटाबी बाबू सकाल पाइले द्रौपदी जे की जाग्ञ सेनी से अग्नि रे स्नान करथिली अग्नि रे जदि स्नान करबे ताकर शुद्ध स्नान हो आगो मर्धन आगो प्रथम रे युधिष्ठिर पाली जे पड़िला आगो प्रथम युधिष्ठिर पाली पड़ी गला आगो अग्नि रे स्नान करिले से द्रौपदी अग्नि रे स्नान करिले बाबू इरा युधिष्ठिर पाली पले गला द्रौपदी अग्नि रे स्नान कली हां तार आर दिन काहर पाली पड़ी गला पाली आगो भीमसेन पाली पड़िला गो धन द्रौपदी सही नहीं पारिला भीड़ हे वाला द्रौपदी के केनता खला केनता हला आगो झालो खम खम मार द्रौपदी को पुणी भगवान भीमर बाराने सगिला गो सजनी भीमर बाराने सगिला से समय रे अधा रात्रि हिची महा भीमर भारा सही नहीं पारला हां पृथ्वी तो रात्रि अधरे आ रति शेषरे आ कह मन कला शेषर ठारे बस जेते बेले झाल खम खम दउचे हाँ। आजि काली सिना कुरल लगे दउछु एसी फिटिंग हो छे से बेले काना होचे काना আছে गो पवन टिके भी नहीं आबार ताकर भंडार करके आहा आगो मर्धन तो द्रौपदी कहा के डाकुचे काहे के गो भीमर पिता के गो ए आगे पिता पवन हो अरे मते रक्षा करो मैं सगी नहीं पारू पिता ई भीम से नरबार दुती गो आगो बाबू इरा पवन के डाकू जे द्रौपदी द्रौपदी हे पिता मैं सही नहीं पारू तुमर कुलांगार कोर भारा जे सही नहीं पारू काहे कोई बाबा नहीं आगो मर्धन ए आगे पिता पवन जे मते रक्षा करो मैं सही नहीं पारू पिता ई भीम से नरबारो तो जेते बेले पवन के स्मरण करछे द्रौपदी तो से समय रे केन पवन बहितिला केन पवन आगो शीतल पवन दुती गो बगिला तो क्षण सखा से पवन केनता लागुथिला आगो चंद्रंकर ठारू पुणी ओ शीतल पवन चंद्र जेते बेले उदय खेला दिही जेंता ठंडा लागसी काकर हे जी बागवारी से परी पवन बहितिला होय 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 तो शीतल पवन बहितिला इटा अविश्वास थिला देखो अरे बन पर कथा इटा महाभारत बन पर्वर कथा से नाच गो बाबू आगो बन पर्व
ঘর রচিতা হেলা হেলা গো বাবু হেলা কা করবো গো হ্যাঁ আজ্ঞা মানে তো দেখছন যে আমি উঠি নি পারা সকাল পড়ে বলা লাগুছে এ মা তাকোটা বি কহি দিও নিলে বিশ্বাস করবে কে দুতি গো গো বাবু তো আজ্ঞা পত্রী থিলে কা বলি গো তো কালিন্দী হ্রদকে গরুড় কাহিকি যেইনি পারে হয় হয় এটা ଗୋଟେ প্রশ্ন হ্যাঁ তো কৃষ্ণ কেভে মরিଥିଲେ যে রুক্মিণী বিধবা হইଥିଲେ এটা 2 নম্বর প্রশ্ন হ্যাঁ আর কোটিয়ে বস্ত্র কাহিকি দান করিଥିଲେ দ্রৌপদীকে হ্যাঁ আগমর্ধন গো বাবু এইটা দ্বারিকার বারতা দুতি গো গো বাবু এইটা মোর দ্বারিকার কথা সত্যে আর অষ্টপাঠ বংশীর কথা শুনল বঙ্গলতা গো আর অষ্টপাঠ বংশীর কথা শুনল বঙ্গলতা গো গো বাবু এটা তো দ্বারিকার কথা সত্যে এ বাহ হ্যাঁ আর গোটা ফের হাতে তালিরে সরগ বলি তেল পত্রে নে হয়ে না খলি সখা দুতিকে ডাকি দিগর আজ্ঞা আপনকৰ आंसर গুড গুড করে দেমা ব্যস্ত নেই কাঁথি লাগি পচারিলা প্রশ্ন তো ব্রহ্মাকে অগোচর বুঝি পারু কেতেটা কহি পারমার কেতেটা নেবি কহি পার नहीं कह बोले है तीनटा कहमी ना है दूती के डाक दे सखा या सगतुति सजनी डाकू छमई बेनु पानी असगतुति सजनी डाकू छमई बेनु पानी असगतुति सजनी মহতমর হেবানি আসগদুতি সজনি এটা কুছে মুই বেনু বাড়ি আসগদুতি সজনি সখা আসগ দুতি ছয়লা নেই আসিলে জীব গোলা আসগ দুতি ছয়লা নেই আসিলে জীব গোলা আনি দেব দুতি কাগ আনি দেব চন্দ্রাননী সগদুতি সজনী ডাকুছে মুই বেনু পানি সগদুতি সজনী সখা ইটা কলিযুগ আজ্ঞা কହୁଥିଲେ আজ্ঞা বুঢ়া গীতে গো এ মুই তো ডাকু অছ শ্রীপতি গো আস আস মোর দুতি এ মুই তো ডাকু অছ শ্রীপতি গো আস আস মোর দুতি হালাকি ধন জীব মোর জীবন জীবা মোর জীবন জীবা মোর জীবন সখা
এ মর্ত করে দিয়ে উঠে ছাতি গো আসো আসো মোর দুতি এ মুই ডাকু আছে শ্রীপতি গো আসো আসো মোর দুতি তোর ধুতি দিয়ে সলকা সখা আগত্রে তো যুগরে রাম অবতারে সীতাকে হরাই দেলি কেতে কষ্টে মই রাবণকে মারি অযোধ্যাপুর আসিলি ত্রেতয়া যুগরে রাম অবতারে সীতাকে হরাই দেলি কেতে কষ্টে মই রাবণকে মারি অযোধ্যাপুর আসিলি তারপর যুগরে কৃষ্ণ অবতারে রঙা অবতারে কানা অবতারে মুই তো দিনে নে হইলি সুখী গো আসো আসো মোর দুতি মুই ডাকু আছে শ্রীপতি গো আসো আসো মোর দুতি সখা আরে শুই দিলি দিনে পলঙ্গ উপরে রাতি দেখিছে স্বপ্ন সে স্বপ্নরে রাধা মাই আসি দেলা মতে চুমন সে স্বপ্নরে রাধা মাই আসি দেলা মতে চুমন তোর ভোগী জীব পবন গা ভ্রমরন্ধ্র তোর ভোগী জীব চান্ডালনী রূপ 2 নম্বর সচিন্দ্রাণী রূপ 3 নম্বর নিজর মাতা হিগরি ভাতুন বাড়ি করে দেলা রানী বাড়ি করে সেটা মাতা হওয়ালে তো চতুর্থ প্রহর আসি গলে সন্ধ্যা আসি যাবা তো সে সময় রে কে রূপ ধারণ করবা আরে চতুর্থ প্রহর আসি প্রকট হেব আর সেই কালে পত্নী কালী রূপ হইব দুর্গা রূপ ধারণ করবা যেটা কি কালী রূপ ধারণ করবা মুড়িয়া মারমিগা আদিন সখা তুই তো জানিছু সকাল পুয়া যদি ধুরকুটা গলে তোর পিণ্ডরু প্রাণ কেদেবেলে ছাড়ি যাবা তোর রক্ত সব শুষি দেবা হাটাছে সেতির লাগি কইতে যাহাকে তো বিবাহ হেবু শাড়ি সংখ্যা দেই সে তোতে খাইবা দিলে দেবী রূপ হই রাতিরে শুষ্ক করে দে শোন গা বলছে সখা তো সে সমাজে কালী রূপ ধারণ করবা লম্বাগিরি কালী কাহাকে भी नहीं देखे से केवल तार केनता का रक्त पीबा रक्त ने पिले कभी काली संतुष्ट आई शांति है हटा महाकाली मां जोहार प्रभु सेतिले का बोलु छे अरे तारे प्रगर रे संध्या प्रकट हेबो আর সেই কালে পত্নী কালী রূপ হইব সেই কালে পত্নী নারী রূপ হইব যেতেবেলে নিজের পত্নী কালী রূপ ধারণ করবা আর চান্ডাল বলে সকাল পালে নেই জীবা তোর জীবন তুচ্ছাটাকে হেটা লড়ুথিবা ইছিন সইতনু কথাবার্তা হতনু কেতেবেলে পঠে মরি গলা জানি পানি বলবা সেলুন লাগলে হেলা কা করবু রে বুয়া তুচ্ছাটাকে
তো ইনু আজ্ঞা কর কেন আনসার হবা কেন আনসার নিজর মাহের ধলা শাড়ি কা হালা যে মরি গলে পিনছি হ্যাঁ